급소를 노려! 단번에 끝나는 거야! 내가 죽는다고 끝나지 않는다. 아이오니아의 땅을 상대해야 할 테니. 한 판 추겠어? 우린 짓밟혔을 때 더 날카롭게 빛나지! 루! 절대 경계를 늦춰선 안 돼. 그러게 발을 잘 디뎠어야지. 자세가 흐트러졌어. 이런 모습을 보일 순 없지. 흐아! 조화롭게 춤추는 칼날이여! 나는 커다란 강줄기. 원하는 곳으로 흘러가지. 내가 앞장서겠어! 이번엔 우리가 놈들을 기다린다. 이 땅과 그 이름 그리고 국가는 영원하리라. 모든 걸 잃는 기분을 알고 있다고? 내가 싸우는 이유도 알겠군. 아이오니아의 영혼이 나를 다시 살렸어. 기꺼이 보답하겠어. 난 마흔 두 가지 춤을 출 줄 알지만 놈들은 한 가지밖에 못 보겠지. 아이오니아 땅에서 아이오니아 인과 싸우지 말라는 속담이 있지. 자, 춤을 추라고. 이 칼날과 함께 말이야. 우리는 최초의 땅의 자손들이다. 결코 노예로 살 순 없어. 손 하나라도 까딱해봐. 그대로 날려줄 테니. 난 은빛 평원을 달리고 풀빛 강에서 낚시를 했지. 이 땅은 나를 알고 있어. 난 사람을 해친 적이 없어. 녹서스 족속들만 상대하니까. 고개 똑바로 드시지! 날 살려둔 게 저들의 실수였지. 흐앗! 사람들에게 필요한 지도자가 되겠어. 한쪽만 원해서는 평화가 찾아오지 않아. 흐앗! 할머니를 위한 복수다. 전사한 전우들을 위하여! 이 음악이 들리지 않아? 어디 한번 춤춰보시지. 춤의 모든 자세에는 바람만이 알 수 있는 이름이 있다고 할머니가 그러셨지. 자, 이제 녀석들은 끝이다. 네가 말하는 평화는 결국 멸망일 뿐이야. 생명을 빼앗아 생명을 주는가. 마치 영혼 같군. 침략자에게 굴복하느니 죽음을 택하겠어. 우리를 해치려는 자, 화를 당하리라. 우리 집은 오난배였어. 싸움이라면 이골이 낫다고. 침착하게. 그래, 양쪽 측면을 노리는 거야. 오늘 우리는 살아남을 것이다. 춤은 발놀림이 중요해. 파! 회전! 우리의 선조를 위하여, 또한 우리의 후손을 위하여 싸울 것이다. 히! 맞서지 않는다면 사라질 뿐! 사생결단이다! 우리는 살아남을 것이다. 승리를 통해서든, 전투의 상처를 통해서든, 기필코. 좋아! 깜짝 놀라게 해주자고. 마음은 차분하게, 동작은 신속하게. 조심해, 난 받아치니까. 흥! 이제 뭘 좀 깨달았겠지. 자세 똑바로 해. 멋진 기습이었어. 시! 약점을 보여선 안 돼. 아, 그따위 노래에 어떻게 춤을 추라는 거야. 그것도 턴이라고 도는 거야? 깨! 올려! 하! 사방이 조용해. 나만의 박자를 찾을 수 있는 기회야. 자유가 코앞이다! 놓치지 마! 나는 고요한 바다여 폭풍이다. 그렇게 뻣뻣하니 부러질 수밖에. 전선을 돌파해! 우린 모두 영혼의 피조물. 그래도 넌 죽어줘야겠어. 춤실력은 그럭저럭 나쁘지 않은데... 영혼이 없어. 침략자들을 처치할 수 있다면 누구의 검이댄 상관없어. 개! 너희들의 복수는 내가 반드시 해주겠어. 퇴각을 저지하라! 측면 공격이 가장 효과적이지. 적들이 오는군. 이 땅이 놈들의 무담이 될 것이다. 우리는 승리할 것이다. 우리 선조들의 무덤을 지키고 우리 신들의 사원을 지킨다. 우리의 운명은 우리가 결정한다. 자유에는 큰 대가가 따르는 법이지. 균형 좋아하시네. 우리에겐 우리의 균형만이 중요할 뿐. 난 무뚝뚝하지 않아. 다정하고 따스한 사람이라고. 이 칼날의 무게는 내 마음의 침에 피하면 아무것도 아니다. 앞장 사려던 건 아니야. 싸웠을 뿐인데 다들 따라와 주었지. 칼날을 보지 못한 자. 죽음을 맞으리라. 날이 잘 섰는지 시험해볼까? 우리가 왜 싸우는지 기억해. 태어난 걸 후회하게 될 거다. 밀어붙여. 휴식은 죽은 다음에 해도 충분해. 잘못 알고 있었네. 난 유머 감각이 아주 뛰어나다고. 항상 배워야 해. 세상엔 내가 모르는 춤이 아주 많아. 무담은 녹서스에 팔아. 이 땅은 네 몸뚱이를 받아주지 않으니. 혼자만의 리듬에 갇혀있지 마. 전쟁터의 북소리를 들으라고. 아이오니아는 건재하다. 즐거움만을 위해 춤을 출 때가 있었는데. 스스로 자초한 거야. 잘 살펴. 오늘이 생의 마지막 날인 것처럼 사는 거야. 모조리 쓸어버려. 벌써 이러면 곤란해. 한 놈도 살려두지 마. 항상 경계하고 항상 대비할 것. 내가 먼저 시작하지. 할머니. 이제 나 혼자 춤을 춰야겠군. 손잡이가 있는 칼? 이런 게 아직도 있군. 그래 지금이다. 네가 영혼을 대변한다고? 내 칼날을 움직이는 게 바로 영혼이다. 침략자. 나는 침묵의 가락과 몸의 리듬에 맞춰 움직인다. 날아가진 않지만 날은 예리하네. 한번 던져봐. 잘 날아가는지 보자고. 아무도 할 수 없는 일이니 내가 할 수밖에. 온! 형제들의 목소리가 지금도 귓전에 울리고 있어. 기야! 항복은 없다! 할머니께서는 내가 너무 서두른다고 하셨지. 다들 내 명령을 기다리고 있군. 뭐라고 해야지? 이대로 몰아붙이는 거다! 평화엔 비비린내가 따라오는 법. 젤로스 오빠의 유머 감각은 최악이었지. 보고 싶다. 놈들은 반드시 돌아올 거야. 버텨! 우린 누구에게도 무너지지 않아! 그걸 춤이라고 추는 건가? 탁월한 전술가라더니 이기지도 못할 싸움은 왜 걸어? 적에게 잡히면 죽은 목숨이겠지만... 그런 일이 일어날까? 전력을 다해! 이 전투는 헛되지 않을 것이다! 플래시디엄을 기억하라! 독극물을 뿌려댄다고 화학 천재가 되나? 그저 겁쟁이일 뿐이지. 스텝! 차! 꼬리는 가만히 두고 무기나 들어. 저들은 언제든 올 수 있다. 이 춤은 폭군을 처치하지. 준비운동 좀 할 걸 그랬나? 아, 됐어. 균형 따윈 집어치워! 돌격! 아이오니아의 깃든 마법은 목숨을 바쳐서라도 지켜야 해. 박자를 되찾아야 하는데... 기세는 좋은데... 태도는 영 글렀군. 한쪽 팔도 마저 잃고 싶은 거냐? 우린 선조들이 뼈를 묻은 신성한 땅 위에 서 있다. 싸워서 지켜내자! 물론, 함정은 나한테 맡겨. 질러스. 실수는 용납할 수 없다. 찬사는 필요 없어. 그 힘을 전투에 쏘더라고! 춤을 계속 출 수 있겠군. 넌 어디서부터 잘못된 거야? 마음을 바꿔먹을 순 없는 거야? 아이오니아의 영혼은 혼신의 노력에 늘 보답하지. 네 바람 따위 내 칼날로 잘라버리겠다! 잠깐, 바람은 안 잘리나? 아휴, 그만두자. 헤! 보조를 맞춰! 마지막 순간까지! 세상에, 날아다니는 검을 쓴다고? 따라하지 마! 내가 유인할 테니 측면을 공격해. 이것이 살아남은 자의 비예인가? 모조를 배워버려! 아무도 없는 곳에서 나만의 춤을 추겠어. 인간도, 바스타야도, 아이오니아를 지켜야 한다는 마음은 하나지. 평온한 삶인가, 자유로운 삶인가. 선택은 우리의 몫이다. 너희들의 희생을 헛되이하지 않겠어. 아이오니아의 마법을 탐내는 자, 목숨으로 대가를 치르리라. 자, 이제, 원이치로 우리의 땅을 빼앗은 자들의 목숨을 빼앗는다. 마음에 들어. 아이오니아에 널리고 깔린 게 말하는 용이야. 내가 저들의 등불을 켜겠어. 승리의 순간을 볼 수 있도록. 끝까지 저항한다! 타협은 없다! 하악! 전투는 계속된다. 춤을 시작해볼까? 족쇄를 벗어버려! 널 처치한다고 죽은 이들이 살아나진 않지만, 기분은 좋군. 헉! 훌륭해. 놈들이 눈치채지 못하겠어. 준! 대알류지! 한몸처럼 진격! 폭군이 또 한 명 없어졌군. 방어의 기본은 시야 확보지. 이 땅에서 꺼져라! 놈들의 무기도 제법이군. 하지만 우리의 의지에는 못당하지. 하! 아이오니아는 우리의 하나뿐인 고향이다. 잃은 것을 가슴에 품고, 지켜야 할 것을 위해 싸운다. 약속 하나 하지. 지금 도망치면 목숨은 건지게 해주마. 내가 길을 만들게! 저들이 쓰러진 곳에서 자유가 싹 튼다. 한치라도 밀리면 이 땅을 전부 빼앗긴다. 영혼이요! 어째서! 호탄은 없다! 다신 발들이지 못하게 해주지. 경계를 늦추지 않으면 경계를 다시 할 필요도 없지. 속죄를 하고 싶나? 그럼 나와 함께 네 스승들을 처치해. 위치의 사수! 저들이 너희를 공격하게 두지 않겠어! 그 수정들 땅속으로 돌려놔. 좋은 일도 좀 해보라고. 들이쉬고, 내쉬고. 침략자의 침략자에게는 예외지만. 둘, 젤러스! 무담 위에서 춤을 춰지마. 영혼이요, 인도하소서. 잠깐, 아, 잠깐만, 아니. 아이오리아! 어때, 비슷했어? 그대로 둬. 다른 녀석들이 보고 배우겠지. 이 칼날에 쓰러진 침략자가 몇 명인지 이젠 새기도 힘들군. 반격해볼까? 물러나지마! 여기서 버티는 거야! 하나뿐인 목숨, 아이오리아를 위해 값지게 바치리라. 하, 발놀림이 좀 무거워졌어. 놈들이 밀어붙여! 좋은 시절이 분명 다시 찾아올 거야. 이제 그만 숲으로 돌아가시지. 행동하라. 그러면 온 세상이 도울 것이다. 잠깐만, 잠깐만, 기다려봐. 우리 땅은 우리가 지켜. 전설의 용사 따윈 필요 없어. 검과 하나가 되면 칼자루는 필요 없지. 고! 이봐, 나랑 춤춰볼래? 하! 아이오리아가 부른다! 고향 땅을 지키기에 제격이군. 찻! 입만 살았군. 내 칼날 맛을 본 후에도 그런 소리가 나올까? 싹 배워주지! 솜씨는 좋네. 그런데 머리는 왜 바꿨어? 그전이 그나마 나은데. 넌 영원히 아이오니아인이야. 테마시아인이 될 순 없어. 그 까마귀 때 혹시 당신 건가? 아까 싹 쓸어버렸는데. 계속 움직이면 적들이 불안해지겠지. 조약돌 하나로도 전함을 침몰시킬 수 있지. 그런데 조약돌이 찬 개라면? 이 땅을 길들일 수 있다고 생각했나? 저들에게 똑똑히 알려주자. 절대 고향에 돌아가지 못할 거라고. 정신 바짝 차려. 완벽한 자세란 이런 거다. 추억한 무기야. 하지만 쓸모는 있겠어. 내 몸속을 흐르는 힘이 뭔지 나도 몰라. 전투에서 측면을 살피지 않다니. 헌심하군. 너희들은 바다를 건너오지 말았어야 했다. 네 고향 땅에 곡소리가 울리게 해주지. 야수 같은 적에게는 야수의 검이지. 이제 몸이 좀 풀렸네. 히야! 음, 잠시만. 시작할까? 신속하게 실수는 용납되지 않아. 끝! 잠깐, 잠깐, 잠깐. 지금이야! 하, 드디어 혼자야. 좀 편하게 쉴 수 있겠어. 야! 하, 내가 끝까지 싸우리라는 건 저들이 더 잘 알고 있지. 싸움은 아직 시작도 하지 않았어. 지금부터야. 하, 드디어,